హలో లాయిడ్, వెల్కమ్ టు జర్నీలో మిస్ అమ్మ. యాక్చువల్గా ఈరోజు వర్క్ ఎర్లీగా ఫినిష్ అయిపోయింది అండ్ ఐ థాట్ ఓకే క్విక్గా ఏమైనా లైక్ ఈవినింగ్ స్నాక్ లాంటివి చేసుకుందాము అని అనిపించింది. ఎప్పటి నుంచో యూజువల్గా నేను చాలా వెరైటీస్ ఆఫ్ కేక్స్ బేక్ చేస్తూ ఉండేదాన్ని. వెనిలా కేక్ కానీ, రెడ్ వెల్వెట్, ఇంకా బ్లాక్ ఫారెస్ట్, చాక్లెట్ ఇలాంటివి చాలా వెరైటీవి. బట్ నేను ఎప్పుడు కూడా ఇప్పటివరకు నట్ కేక్ అనేది ట్రై చేయలేదు. అండ్ యూజువల్గా నేను బేక్ చేసేటప్పుడు ముందు లిస్ట్ రాసుకుంటాను, లైక్ ఇంగ్రీడియంట్స్ లిస్ట్ కానీ ప్రాసెస్ అనేది. ఐ థాట్ ఓకే ఈసారి నట్స్ కేక్ చేద్దాము అనుకున్నాను. దట్ వాల్నట్ కేక్, ఎందుకంటే వాల్నట్స్ ఇంట్లో ఛానల్ నుంచి ఉండిపోయాయి. అందుకని అది కూడా చాలా క్విక్గా ఈజీగా అయిపోయే రెసిపీ ఇటాలియన్ కేక్ ఇది. లెట్స్ ట్రై. ఇది అసలు ఎలా వస్తుంది ఏంటి అనేది చూద్దాము. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ మూడు రకాలు. ఒకటి వాల్నట్స్, ఎగ్స్, షుగర్ అండ్ బేక్ చేసుకోవడానికి ఓవెన్, అంతే. అంతకుమించి ఇంకేం అక్కర్లేదు. ఎలా టర్న్ అవుతుందో తెలీదు. లెట్స్ సీ. ఓకే, ఇప్పుడు మనం కేక్కి కావాల్సిన సామాన్లన్నీ ఎగ్స్, షుగర్, ఇంకోటి ఏంటి దాని పేరు మర్చిపోయిందా బాబా, వాల్నట్స్, ఇవన్నీ కూడా పక్కన పెట్టేసుకోవాలి. పక్కన పెట్టేసుకున్న తర్వాత ప్రొసీజర్ స్టార్ట్ చేస్తాము. ఇలా యాక్చువల్గా వాల్నట్స్ అన్నీ కూడా ఓపెన్ చేసి తీసేసుకోవాలి. యాక్చువల్గా ఓపెన్ చేసే ప్రొసీజర్ ఏంటంటే, ఇలా వాల్నట్ దాని లోపల పెట్టి దాన్ని మొత్తం టైట్ చేసేస్తే అప్పుడు ఆ వాల్నట్ ఇరిగిపోతుంది. దాన్ని తీసి అప్పుడు ఓపెన్ చేసి అది తీసుకోవాలి. కాకపోతే అంతసేపు అన్ని వాల్నట్స్ ఎవడ చేస్తాడు అన్నిసార్లు దాన్ని తిప్పి అని చెప్పి నేను దీన్ని సుత్తులా వాడి టపా కొట్టేసి అందులో నుంచి తీసేసుకుంటాను. ఎందుకంటే చిన్నప్పటి నుంచి అదే అలవాటు కాబట్టి ఈజీ ప్రాసెస్. వన్స్ వాల్నట్స్ అన్నీ కూడా మనం తీసేసుకున్న తర్వాత దాన్ని మిక్సీ చేసుకోవాలి. అంటే మిక్సీ అంటే మరీ బాగా పొడి పౌడర్లాగా కాకుండా కొంచెం కచ్చాపచ్చాగా చేసుకోవాలి. సో దట్ మీకు తింటున్నప్పుడు కేక్లో వాల్నట్స్ తగిలేలాగా. ఇప్పుడు ఎగ్స్ని సపరేట్ చేసుకోవాలి. అంటే వైట్ సపరేట్గా, ఎల్లో సపరేట్గా తీసేసుకొని రెండు వేరు బౌల్స్లోని ఫస్ట్ ఎల్లో చేసేసి తర్వాత వైట్ చేసుకోవాలి. సో దట్ మంచిగా ఫ్లఫీగా బాగా వస్తుంది అన్నమాట కేక్. వన్స్ ఎగ్ ఎల్లో వైట్ సపరేట్ చేసుకున్న తర్వాత ఎగ్ ఎల్లోని ఫస్ట్ కొంచెం మిక్స్ చేసి అందులో షుగర్ వేసేసి కలిపేసుకోవాలి. కలిపేసుకున్న తర్వాత దాన్ని చిన్న కలర్ చేంజ్ వస్తుంది. వచ్చిన తర్వాత అప్పుడు దానిలోని వాల్నట్స్ కూడా వేసేసి మంచిగా మిక్స్ చేసేసుకోవాలి. వన్స్ మిక్స్ చేసేసుకున్న తర్వాత ఇది ఒక సపరేట్గా పెట్టేసుకొని వైట్ని చేసేసుకోవాలి. ఎగ్ వైట్ కూడా చేసేసుకొని తర్వాత మూడు కలిపేసుకొని అన్నీ కలిపి ఒక బౌల్లో పెట్టేసుకోవాలి. సో వన్స్ ఇట్ ఈస్ డన్, దెన్ మనం బేకింగ్ ట్రే తీసుకొని దానిలోని ఇన్ కేస్ బేకింగ్ పేపర్ వేసుకుంటే వేసుకోవచ్చు, లేదు అంటే బటర్ రాసేసి అయినా పెట్టుకోవచ్చు. నేను డైరెక్ట్గా బేకింగ్ పేపర్ వేసి పెట్టేశాను. సో బేకింగ్ పేపర్ వేసేసి దానిలోనే మొత్తం అంతా వేసేసి ఓవెన్లో పెట్టాడమే. ఇంతకీ నేను ఇంగ్రీడియంట్స్ చెప్పడం మర్చిపోయాను. 4 eggs, 200 or 250 grams ఆఫ్ వాల్నట్స్ అండ్ ఇంకోటి ఏంటి షుగర్ వచ్చేసి నేను 1 cup తీసుకున్నాను. ఇన్ కేస్ మీరు అంటే షుగర్ లెవెల్స్ ఎక్కువ చేసుకోవాలి అనుకుంటే లెస్ దాన్ 1 cup అలా తీసుకోవచ్చు. శివాజీ కొంచెం షుగర్ ఎక్కువ తింటాడు కాబట్టి నేను 1 complete cup వేసేసాను. లేదు అంటే మీరు 3/4 cup వేసుకున్నాను కానీ బాగానే ఉంటుంది. సో ఫైనల్లీ కేక్ని నేను ఓవెన్లో పెట్టేశాను. అప్రాక్సిమేట్లీ 45 or 40 minutes, 50 minutes వరకు, 40 to 50 minutes మధ్యలోనే ఉంచొచ్చు. 40 minutes ఒకసారి తీసి మనం చెక్ చేసుకోవచ్చు. అండ్ నేను వచ్చేసి ఇప్పుడు 190లో పెట్టాను అది. వన్స్ ఇట్స్ డన్, దాని మీద ఆల్రెడీ షుగర్ పౌడర్ చేసేసి ఉంచాను. సో దాన్ని అట్లా జల్లేసుకున్నాను. డన్. ఇంతకీ ఇది హిట్ అయిందా ఫ్లాప్ అయిందా అనేది ఐ డోంట్ నో, లెట్స్ వెయిట్ అండ్ సీ. కాకపోతే చాలా తిన్నుగా వచ్చింది. మేబీ నేను అంటే లైక్ చెప్పాను కదా ఇద్దరికి అని బ్యాటర్ చాలా తక్కువ వేస్ట్ చేశాను, అందువల్ల అయ్యి ఉండవచ్చు. అంటే నేను ఫస్ట్ టైం ట్రై చేశాను, ఎప్పుడు చేసిన లాంటి కేక్ కాకుండా. ఎలా ఉంది ఏంటి నీ రివ్యూ ఏంటి? ఇది హిట్ ఫ్లాప్? మంచిగా బాగుంది. ఇంకా ఓకే. అది ఇటాలియన్ వాల్నట్ కేక్. ఇంతటితో కేక్ వీడియో అయితే అయిపోయింది. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ద వీడియో. కేక్ చాలా బాగా వచ్చింది యాజ్ పర్ శివాజీస్ రివ్యూ. అండ్ మీరు చూసినట్లయితే ఆల్మోస్ట్ సగం కేక్ ఆల్రెడీ అయిపోయింది కూడా. Dankeschön. Tschüss. See you in our next video. Subscribe చేసుకోవడం మర్చిపోకండి. ఓకేనా? బాయ్.